또 기다려야 돼. 1분만, 2분만 기다리면 됩니다. 물좀만 씻고. 그래, 그래도 지저분한 건 아빠? 아빠 이거 데이지님 오늘은 저기 라면 끓여 왜 양파를 추가하나요? 같은데요? 라면 넣을 게 없어서요. 있어 보이지. 집에서 가스레인지 없이 라면 끓여 살아보기. 먹기 같은데 이제 그것도 되지 않나요? 근데 데이지님 뭐가 끓어야지 한번. 아빠 이거 똑같아. 물 먹게? 한 개는 생으로 먹으면 안 될까요? 네. 이따가 생으로 먹어. 저 여기 있는데. 다들 말해주세요. 제가 직접 그럼 들어가도 되나요 혹시? 여기 들어가도 돼요? 어디를 들어가? 뒤에요. 안 들어갈 건데 여기서 나서. 근데 아니 다 이열치열이라는 게. 알아요. 여름에 삼겹살, 삼계탕. 더 땀나랑 진짜 많이. 형 어디 갔지? 너? 좀 시킬까요? 응? 라면 다 끓으면 이거 다 시킬게요. 이거. 샤샤샤샤. 하나씩. 세리님 일단 정리 좀. 정리. 야 잠깐만 그거는 수돗물 받아온 거야. 안 돼. 아, 그래. 그건 수돗물 받아온 거야. 김치 먹을 사람. 육기 너무 커. 젓가락 2개지. 잘라놓고 김치. 라면에 이따 김치 이렇게 같이 놔둘게. 인찬이도 김치. 됐다. 이건 안 나오겠네. 파란색 싫지? 응? 무슨 쏠려고? 세리님 이제 저기 섞어. 싱거울 것 같은데? 왜요? 왜 싱거워요? 그럼 숯불이 더 넣어. 아빠가 맛은 물이 많아. 오. 연기 너무 많이. 물은 이쪽으로 돌아서 아니 그래서 아니 나와봐 나와. 근데 여기 내리막이 아 괜찮아 이제 안 돼. 없어요? 옆으로 안 넘어지잖아. 됐지? 됐어 윤찬아 이제 밥 먹자. 자 라면 다 됐습니다. 괜찮아? 예, 불 끄기가. 라면 다 됐어. 예, 불 꺼야 되지 않을까요? 아니 밥도 끓여 먹어야 돼. 죄송합니다. 뜨거우니까 여기 불 언제 끄지? 헬리를 제가 여기 촌촌 이유가요. 이거 뜨겁지 않도록 그냥 해놓고 싶어. 이 주변에 여기 손 젓가락 뜨거워. 좀. 손 뜨거워. 젓가락. JJ님 여기가 위에요 아니면 여기가 위에요? 얇은 쪽이 아래에요. 두꺼운 쪽이 위고. 모르겠다. 이렇게 먹는 거 처음이야. 뾰족한 데가 뾰족한 거 있잖아. 뾰족한 데가 손 쪽이라고. 맞아. 이렇게. 잘 먹겠습니다. 그냥
맛있다. 좀 만들어서 그런지 더 맛있네. 찬이 혁이가 고생 많이. 응? 불도 켜고 블럭도 놓고 하루도 설치하고. 그러니까 마인크래프트다. 벽돌 싼 다음에 화로 피워가지고. 어? 그치? 괜찮아. 그 모닥불이랑 매우 비슷하네. 모닥불 요즘에 나왔는데 그냥 아빠 전화기 어디 있지? 요즘 찬님 오늘은 진짜 되게 좋네요. 괜찮아. 아빠 전화기 어디 갔는지 모르지? 몰라요. 안 보이지? 안 보여요. 혜인님, 네. 조이찬님이 지금 불 끄려고 해요. 그럼 거기. 찬이님 불 끄시면 안 돼요. 아빠 차에서 안 가져왔나 보다. 뭐예요? 전화기. 엄마한테 영상 통화하려고 했는데. 아쉽네. 이 동영상 엄마한테 보여주면 되겠다. 밀, 다시마. 엄마 사진 하나 봐. 등등을 넣으면 돼. 잠깐 있을 수가 있어. 아빠 차에 좀 갔다 올게. 응? 네. 근데 아직 아까 그거 다 못 먹은 거야? 어? 안 잘라서 그래? 잘라줄까? 잘 잘랐어. 아빠 그만 갔다 올게. 전화기 찾으러. 네. 형도 가게. 안 찍고 있었어요? 응. 엄마랑 전화하는 거 이런 거 아니야?
이따 치우는 거는 좀 도와줘, 괜찮아? 네, 그럼. 바랍니다. 그거 그렇게 두면 무게 안 돼가지고 떨어질 텐데. 에이, 설마. 쓰네? 공격기기. 가라앉았다. 아니에요, 제가 눌러서 그런 건데. 그러니까 물 들어갔잖아. 네. 그 찍어. 네? 카메라 뒤에 돌려놓고. 괜찮은데? 아까 더 있는데? 나도 먹주세요. 응, 알았어. 아빠 줄게.